ދިވެހިރާއްޖޭގަ އުޅޭ ބިދޭސީ މަސައްކަތްތެރިންނާމެދު ކުރެވޭ ތަފާތުތައް ނައްތާލާ، އެފަރާތްތަކުގެ ހައްގުތައް ކަށަވަރުކުރުމުގެ ގޮތުން މީހުން ޓްރެފިކް ކުރުން ހުއްޓުމުގެ ގާނޫނު އޭގެ އެންމެ ފުރިހަމަ މާނާގަ ތަންފީޒު ކުރުމަށް ދައުލަތުގެ އެންމެހާ މުއައްސަސާތަކަށް ހިއުމަން ރައިޓްސް އޮފް ދި މޯލްޑިވްސް، އެޗްއާރްސީއެމުން ގޮވާލައިފި. ރައީސް ޢަބްދުﷲ ޔާމީން އަވަހާރަކޮށްލަން އުޅުނުކަމުގެ ތުހުމަތުގަ ހައްޔަރުކޮށް، މޯލްޑިވްސް މާކެޓިން އެންޑް ޕީއާރް ކޯޕަރޭޝަން، އެމްއެމްޕީއާރްސީގެ ފައިސާއަށް ޚިޔާނަތްތެރިވި ކަމުގެ ތުހުމަތުގަ ކުރީގެ ނާއިބް ރައީސް އަޙްމަދު އަދީބްގެ މައްޗަށް ހިންގާ ޝަރީއަތް ކުރިއަށް ގެންދަނީ ގާނޫނުތަކާ ޚިލާފަށްކަމަށް ވާތީ، އެ މައްސަލަ ބަލާދިނުމަށް އަދީބްގެ ވަކީލުންގެ ފަރާތުން ކަމާބެހޭ މުއައްސަސާތަކަށް ގޮވާލައިފި. މި ފަހަކަށް އައިސް މާލެއަށް ވެހުނު ވާރޭ 3 ގަޑިއިރު ތެރޭގަ ހިންދާލެވިއްޖެ ކަމަށާ، މާލޭގެ ފެންބޮޑުވާ ސަރަހައްދުތަކުން ފަސޭހައިން ފެން ހިނދޭނެ ގޮތް ހެދުމަށް ކުރިއަށް ގެންދާ ޕްރޮޖެކްޓަކީ ކާމިޔާބު ޕްރޮޖެކްޓެއް ކަމަށް ހައުސިން މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވެއްޖެ. ޔޫރަޕިއަން ޔޫނިއަންގެ ގާނޫނު ހަދާ މަޖިލީހުގަ ސަރުކާރުގެ އިސްވެރިންނާ ދެކޮޅަށް ފިޔަވަޅު އެޅުމަށް ގޮވާލާ ފާސްކުރި ގަރާރަށް ސަރުކާރުން އަމަލު ނުކޮށްފިނަމަ، ރާއްޖެއަށް އިތުރު ގެއްލުންތައް ކުރިމަތިވެދާނެ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ކުރީގެ ރައީސް އަދި ހެންވޭރު އުތުރު ދާއިރާގެ މެމްބަރު ޢަބްދުﷲ ޝާހިދު ވިދާޅުވެއްޖެ.